나는 준환 꿈을 꾸는 준환 꿈속에서는 무엇이든지 될 수 있어 나는 준환 꿈을 꾸는 준환 꿈을 꾸는 순간 여행이 시작되는 거야 운반 위에 새 역사 쓸나는 줄미의 준환 자, 받아가겠습니다. 눈물, 눈물. 눈물 흘렸다, 진짜. 준비를 되겠어요? 잘 해볼게요. 자, 가겠습니다. 펜션을 한 번만 끌고 약간 쑥스러워하셨잖아요. 약간 쑥스러워하는 것만 빼면 더 좋을 것 같아요. 잊지 말고 얘기해봐. 약간만 쑥스러워, 한 2%만 빼겠습니다. 현타하면 안 돼, 현타하면 안 돼. 승연수가 미안해서. 현타하면 안 돼, 현타하면 안 돼. 카메라 부탁드려요. 잠깐 냐. 근데 원래 이렇게 하는 거에요. 피규어만 특별하게. 피규어만 이렇게 piano. 아니, 피규어만. 네, 좋습니다. 아, 너무 좋은 거에요. 원코트로 바로 가겠습니다. 그 길을 같이 걸을래 매일 널 설레게 할래 널 알게 된 습관부터